ప్రతి మానవుడు కూడా ఈనాడు Every man today, అదేదో ఒక పిచ్చి పట్టినట్టుగా విదేశాలకు పంపడం. it has become a more or less madness to go abroad. ఆ విదేశాల వారంతా కూడా భారతదేశానికి చేరటం. All foreigners come here to Bharat. నిజంగా ఆ విదేశంలో శాంతి సుఖమే ఉంటుంటే ఆ దేశం వారు ఈ దేశానికి ఎందుకు వస్తారు? In fact, if there is peace abroad, why should they come here? అక్కడ ఏమాత్రము లేదు. There's no peace there. ధన సౌకర్యాలు ఉంటున్నాయి, They have conveniences, గుణ సౌకర్యం అసలే లేదు. but nothing whatsoever that got to the self. ధనమెచ్చిన మదమెత్తును, If you have got money, you'll be arrogant. మదమెచ్చిన దుర్గుణము మానక If you హెచ్చును. are arrogant, you'll have bad death. ధనముడిగిన మదముడుగును, The moment money is gone, ego మదముడిగిన will be less. దుర్గుణము మానువేమో. The moment when one's money మనకు is దుర్గుణాలు gone, ప్రవేశించకుండా ఉండాలంటే You'll be good. స్వదేశం నందే ఉండాలి. in order to see that you'll be good, you have to remain in your దీనికి motherland. నేనే పెద్ద ఆదర్శం. Bhagavan is the biggest ideal. ఎన్ని వేల మందో ఎంతమందో భక్తులంతా వచ్చి స్వామి మా దేశానికి రావాలి ఎంత దిన్నము ప్రార్థిస్తూనే ఉన్నారు. Millions of devotees are praying Bhagavan that he should go ఈనాటి abroad. వరకు నేను ఆ తలంపే లేదు నాలో. Till this day has not entertained any thought. కారణం ఏమిటి? Why? సర్వధర్మములకు మూలాధారమైనటువంటి భారతదేశం. Bharat is the center of all faiths. ఈ దేశంలో ఉండినటువంటి యజ్ఞయాగాది క్రతువులంతా ఎంత పవిత్రమైనటువంటివి. The sacred rituals of this country are ideal. ఒక ఉదాహరణము, ట్రైన్ పోతుందనుకోండి, As the train is going, ట్రైన్ లో ఎన్నో బాక్సెస్ అంతా ఉంటాయి. you find so many compartments. కానీ దానికి ఒక్కటి మాత్రమే ముందు ఇంజిన్ రూమ్ ఉంటుంది. The train will have engine in the front. ఆ ముందు ఉంటుంటుంది ఇంజన్. The engine is in the front. దాంట్లోనే పొగ, దాంట్లోనే నిప్పులు, దాంట్లోనే మంటలు ఉంటాయి. There you find the coal and the fire and the driver. పెట్టెలో కూడా ఈ మంటలు ఉండవు. You don't find fire, coal in every కాబట్టి compartment. సర్వదేశంలో కూడా భారతదేశము ఇంజన్ వంటిది. Bharat is the engine for all of the countries in the train of the ఈ world. భారతదేశం నుండి యజ్ఞయాగాది క్రతువులంతా కూడా ఉప్పొంగిపోతున్నాయి. It is in this Bharat where you find sacred rituals full of మిగతా దేశంలో sacrificial fire. దీనికి అతికించినటువంటి పెట్టెల వంటివి. All other compartments are linked to the engine. కానీ కొన్ని దేశాలు పడిపోతుంటాయి. Of course, we find కారణం derailment. ఏమిటి? Why? లింక్ సరిలేకపోవటం వల్లే పడిపోతుంది. Because there's no proper linkage. కనుక భారతదేశం యొక్క దివ్యతత్వం అనేటువంటి చాలా పవిత్రమైనటువంటి. The divinity of Bharat is highly sacred. కనుక భారతదేశం నందు ఉండి Live in భారతీయ సంస్కృతిని నీవు కాపాడి, భారతీయ సంస్కృతిని నీవు ఆచరణ ఉంచి భారతీయ సంస్కృతిని ప్రచారం చేయాలి. Therefore, stay here in Bharat. Think of culture of Bharat. Practice the culture of Bharat and అది propagate. నిజమైనటువంటి యొక్క తత్వం గాయత్రి స్వరూపము. This is the essence and the teaching of Gaayathri. అటువంటి గాయత్రి మంత్రమును మనము 3 వేళల్లో ఎందుకు స్మరిస్తూ ఉంటే దేశంలో ఎట్టి బాధలు ఉండవు. In fact, the Gayatri mantra you receive today, if you chant thrice a day, there will be no problems ఎట్టి in this కష్టము కూడా country. మీకు సంభవించవు. There will be no ఎట్టి agitation, any బాధలకు మీరు difficulty, గురికారు. no suffering. కనుకని దైవ చింతన మాత్రం మీరు మానకండి. Never give up thinking of God.